أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދަށްފަހުގަ މިހާރު މި މިސްކިތުގަ ކުރިއަށް މިގެންދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަލި އަޅުވާލާ ވާހަކަ ދެއްކެވެމުންދާ ސިލްސިލާ ދަރުސްތަކެއް. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ޞަޙީޙު ބުޚާރީގެ ޝަރަޙަ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިގެންދަނީ ކިތާބުލް އީމާންގެ ޙަދީޘްތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން މި ޝަރަޙަޔަށް އިޚްތިޔާރުކޮށްފަ ވަނީ މުޚްތަޞަރު ފޮތެއް. މާނައަކީ ޞަޙީޙު ބުޚާރީގެ އަޞްލު ފޮތުގަ ތަކުރާރުވެފަ ހުރި ބައެއް ރިވާޔަތްތައް ނުލާ، ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ގެންނަވާފައިވާ ފޮތްތައް، އޭގެ ތެރޭގަ އެކިއެކި މުޚްތަޞަރާތްތައް މި ހިމެނެނީ. އެގޮތުން ފަހުގެ މި ޒަމާނުގެ ޢިލްމުވެރިޔަކު އެކުލަވާލާފައިވާ ފޮތެއް އަޅުގަނޑުމެން މި ޝަރަޙަޔަށް އިޚްތިޔާރުކޮށްފަ މިއޮތީ. އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެން މިހާރު އެންމެ ފަހުން މިދިޔަ ދަރުސްގަ ވާހަކަ ދައްކާފަ ވާނީ އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ ސީރަތާ ބެހޭ ގޮތުން. މާނައަކީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވަމުން މިއައީ. އަޅުގަނޑުމެން އަލަށް ރާވީއެއް ގޮތުގަ ޞަޙާބީ ބޭކަލެއްގެ ނަން ގެންނަ ކަމަށްވާނަމަ، އެބޭކަލެއްގެ ތަރުޖަމާ ނުވަތަ އެބޭކަލެއްގެ ސީރަތުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަ ދައްކާލާނަމޭ. އެގޮތުން އަޅުގަނޑުމެން އަނަސްގެފާނުގެ ސީރަތުގެ މައްޗަށް އަލިއަޅުވާލީ އަނަސްގެފާނުގެ ރިވާޔަތެއް. عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم قال: لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. މި ރިވާޔަތާ ގުޅިގެން މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ باب حب الرسول صلى الله عليه وسلم من الإيمان. باب حب الرسول صلى الله عليه وسلم من الإيمان. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެކޭ. މި ބާބުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ގެންނަވާފަ މިވަނީ ފުރަތަމަ ރިވާޔަތަކަށް. عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: فوالذي نفسي بيده لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده. ހަމަ އެގޮތަށް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަނަސްގެފާނުގެ ރިވާޔަތެއްވެސް މި ބާބުގަ ގެންނަވާފަވޭ. عن أنس عن النبي صلى الله عليه وسلم قال: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. އެހެންވީމަ، މި ދެ ޙަދީޘްގެ މަތްނަށް ބަލާލާއިރުގަ، ލަފްޒަށް ބަލާލާއިރުގަ، އަނަސްގެފާނުގެ ރިވާޔަތުގަ އިތުރު ތަންކޮޅެއް އެބައިން، އެއީ والناس أجمعين. އެހެން ނޫނިއްޔާ މި ދެ ރިވާޔަތުގަ ޙަދީޘްގެ މަތުން ނުވަތަ ޙަދީޘްގެ ޢިބާރާތް ނުވަތަ ލަފްޒު އެއްގޮތަކަށް މީން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަވަނީ އަޅުގަނޑުމެންނަށް ހިދާޔަތު ދެއްކެވުމަށްޓަކާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު މީސްތަކުންނަށް ފޯރުކޮށްދެވުމަށްޓަކާ. އެހެންކަމުން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކުރާނެ ކަމެއް. އެހެންނަމަވެސް، މި ލޯބީގެ މިންވަރުގަ އަޅުގަނޑުމެން ތަފާތު. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤާޢިދާއެއް ނުވަތަ ޤަވާޢިދެއް އަޅުގަނޑުމެންނަށް މި ކަނޑައަޅުއްވާ ދެއްވަނީ، فوالذي نفسي بيده، ތިމަންކަލޭގެފާނުގެ ފުރާނަފުޅު އެފަރާތެއްގެ އަތްޕުޅުގެ ދަށުގައިވާ ފަރާތް ގަންދެއްވާ ހުވާކުރައްވާ ވިދާޅުވަމެ. لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވިކަމުގަ ނުވެޔޭ، އެމީހެއްގެ ބައްޕަ އަދި މަންމަ އަދި އޭނަގެ ދަރިން އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ ބޮޑަށް ތިމަންކަލޭގެފާނު ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް އައިސްފަވޭ. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން އައިސްފަވަނީ، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ވަޑައިގެން ދެންނެވީމޭ، ތިމަންކަލޭގެފާނު ކަލޭގެފާނު ދެކެ ލޯބިވަޑައިގަންނަމޭ އެހެން ހުރިހާ އެންމެންނަށްވުރެ ބޮޑަށް. إلا من نفسي، ތިމަންކަލޭގެފާނުގެ ނަފްސުފުޅަށްވުރެ އެކަމަކު ބޮޑަކަށް ނޫނޭ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވައިފި، ނޫނެކޭ ޢުމަރޭ، ކަލޭގެފާނުގެ އީމާންކަން ފުރިހަމައެއް ނުވޭ. حتى من نفسك، ކަލޭގެފާނުގެ ނަފްސަށްވުރެ ބޮޑަށްވެސް ތިމަންކަލޭގެފާނު ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން އީމާންކަން ފުރިހަމައެއް ނުވާނެތެ. ދެން އެކަލޭގެފާނު ވިދާޅުވި، حتى من نفسي، ތިމަންކަލޭގެފާނުގެ ނަފްސުފުޅަށްވުރެސް ބޮޑަށް ކަލޭގެފާނު ދެކެ ލޯބިފުޅު ވަޑައިގަންނަމޭ. ޙަދީޘް ކުރެއްވި، الآن، الآن يا عمر، އޭ ޢުމަރުގެފާނޭ، މިހާރު އެކަލޭގެފާނުގެ އީމާންތެރިކަން ފުރިހަމަވެގެން ދިޔައީ. މިތަނުގަ ލޮބެތި އަޚުންނޭ، މުރާދަކީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުފުޅަށްވުރެ ބޮޑަށް ލޯބިވެވަޑައި ނުގަންނަވަނީކީ ނޫން. އެހެންނަމަވެސް ޠަބީޢަތުގެ ޙާލުން އިންސާނުންގެ ވިސްނުމުގަ އެކަމަކީ އެއީ ތިމާގެ ނަފްސަށްވުރެ އެހެން ފަރާތެއްދެކެ، އެހެން މީހެއްދެކެ ލޯބި ނުވުމަކީ އެއީ ޠަބީޢީ ގޮތުން މީސްތަކުންގެ ވިސްނުމުގަ ހުރެދާނެ ކަމަކަށްވާތީ އެކަލޭގެފާނު ހަމައެކަނި އެކަން ނަފީ ނުކުރެއްވުމަށް. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭގެފާނު ރަޟިޔަﷲ ޢަންހު ވެވަޑައިގެންފައިވާ ޤުރުބާނީއަކީ އަމިއްލަ ނަފްސުފުޅަށްވުރެ ބޮޑަށް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވެވަޑައިގަންނަވާ ކަމުގެ ޤުރުބާނީއެއް. މި ޙަދީޘްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރައްވަނީ، އީމާންކަން ފުރިހަމަވެގެން ނުދާނެކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބި ނުވަންޏަކާ އެއް ނޫން. އެ ލޯބީގަ އޭނާ އެހެން ހުރިހާ ފަރާތަކަށްވުރެ ބޮޑަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން. އެއީ އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް އޮތް ކަމެއް. ލޮބެތި އަޚުންނޭ، ލޯބީގެ ދަޢުވާއަކީ އެއީ ކޮންމެ މީހަކަށް ވެސް ކުރެވިދާނެ ދަޢުވާއެއް. ތިމަންނާ، ތިމަންގެ އަމިއްލަ ނަފްސާ، އަނބިދަރިންނާ، މައިންބަފައިންނާ، މި ހުރިހާ ފަރާތަކަށްވުރެ ބޮޑަށް، އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ ބޮޑަށް ވެސް، ތިމަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވަމޭ. ސުވާލަކީ، އެ ދަޢުވާގެ ހެއްކަކީ ކޮބައިތޯ؟ އެ ދަޢުވާގެ ޙުއްޖަތަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އާލު ޢިމްރާން ސޫރަތުގަ މިކަމުގެ ޙުއްޖަތް ބަޔާން ކުރައްވާފަ. އެހެންވެގެން ޢިލްމުވެރިން މި އާޔަތަށް އާޔަތުލް އިމްތިޙާން ނުވަތަ އާޔަތުލް މިޙްނައޭ ނަން ދެއްވާފައި، ތަފްސީރު ޢިލްމުވެރިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙަކޮށް ވަޙީ ކުރައްވަނީ، قل، ކަލޭގެފާނު ވިދާޅުވާށި، إن كنتم تحبون الله. ޢާއްމު ގޮތެއްގަ ހުރިހާ އެންމެންގެވެސް ދަޢުވާއެއް ﷲ ދެކެ ލޯބިވާކަމަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް އިންކާރު ކުރާ މީހުންގެ ތެރެއިން ވެސް ﷲ އަށް ލޯބިވާކަމަށް ދަޢުވާ ކުރާ މީހުން ތިބޭ. އަދި އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯތްބަށްވުރެ ކުރީގަ ހަމަގައިމުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާން ޖެހޭ، އަދި އެ ލޯބިވާކަމަށް ދަޢުވާވެސް ކުރެވޭ. އެހެންވީމާ، އެ ލޯބީގެ ދަޢުވާގެ ޙުއްޖަތަކީ ނުވަތަ ދަލީލަކީ ކޮބާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ. قل إن كنتم تحبون الله فاتبعوني. ކަލޭގެފާނު ވިދާޅުވާށޭ ތިޔަބައިމީހުން، ތިމަން ކަލޭގެފާނު ދެކެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ކަމަށްވާ ނަމަ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އެހެންވީމާ، ﷲ ދެކެ ލޯބިވާ ކަމަށް ކުރެވޭ ދަޢުވާގެ ހެއްކަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ތަބާވުން. މީގަ މުހިންމީ އަޅުގަނޑުމެން ލޯބީގެ ދަޢުވާއެއް ކުރުމެއް ނޫން، ނުވަތަ އަޅުގަނޑުމެން ފަރާތެއް ދެކެ ލޯބިވުމެއް ނޫން. މީގަ މުހިންމީ އަޅުގަނޑުމެން ދެކެ އެ ފަރާތެއް ލޯބިވުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މުހިންމު ވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އަޅުގަނޑުމެން ވާ ލޯބީގެ ބަދަލުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެކެ ލޯބިވެވޮޑިގެންނެވުން. އެހެން ނޫންކަމަށްވާނަމަ އަޅުގަނޑުމެންނަށް ޙާޞިލެއް ނުކުރެވޭނެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން މި އެދޭ ދަރުމަޔާ މަތިވެރިކަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފުކޮށް ޤަވާޢިދު ކަނޑައަޅުއްވާފަ މިވަނީ، قل إن كنتم تحبون الله فاتبعوني، ނަތީޖާއަކީ، يحببكم الله ويغفر لكم ذنوبكم. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގަންނަވާނެތީ. އޭރުން އަޅުގަނޑުމެންނަށް ޙާޞިލް ކުރެވުނީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކު ދެކެ ލޯބިވޮޑިގަންނަވައިފިކަމަށްވާނަމަ ޝައްކެއްވެސް ނެތް، އެ އަޅަކު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތުގެ ގޮވައްޗަށް ވައްދަވާނެ. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބާ އެ އަޅަކު ކުރިމަތިލާން ނުޖެހޭނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. ކަލޭގެފާނު ވިދާޅުވާށޭ ތިޔަބައިމީހުން، ﷲ ދެކެ ލޯބިވާ ކަމަށްވާނަމަ ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގަންނަވާނެތި. އަދި ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާނެތި. ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާތެރިވަންތަ އިލާހެއް. މިތަނުގަ އަޅުގަނޑުމެންނަށް ޚާއްޞަ ބައެއް ފަރާތްތައް ފެނޭ، ޛިކުރު ކުރެވިފަވާތީ. އެއްފަރާތަކީ، حتى أكون أحب إليه من والده. އޭނާގެ ބައްޕައެއް. މިތަނުގަ ވާލިދުގެ މުރާދަކީ ހަމައެކަނި ބައްޕަ އެކަންޏެއް ނޫން. ވާލިދުގެ މުރާދަކީ މަންމަޔާ ބައްޕަޔާ. އެއީ ޢަރަބި ބަހުގެ މަފްހޫމަކީ ވެސް. އެހެންވީމާ، މައިންބަފައިންނޭ އެތަނުގެ މުރާދަކީ. وولده، މިތަނުގަ ވެސް ވަލަދުގެ މުރާދަކީ ފިރިހެން ދަރިފުޅު އެކަންޏެއް ނޫން، އަންހެން ދަރިފުޅުން ވެސް އޭގެ ތެރޭގަ ޝާމިލުވެގެން ދާނެ ޢަރަބި ބަހުގެ ޤަވާޢިދު. އެހެންވީމާ، އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ނުވަތަ އަންހެން ދަރިންނާ ފިރިހެން ދަރިން މީގެ ތެރޭގަ ޝާމިލުވެގެން ދާނެ. މީ ޚާއްޞަ ދެ ފަރާތެއް. މީ ލޯބީގަ އިންސާނުން އިންސާނަކަށް ވީތީ ކަށަވަރުން ވެސް އެބައިމީހުންގެ ހިތްތަކުގަ ލޯބި އުފެދޭނެ ދެ ފަރާތް، އެއްފަރާތް އަނެއް ފަރާތަކަށް. އެއީ މައިންބަފައިންނާ ދަރިން. ދަރިންގެ ހިތުގަ މައިންބަފައިންނަށް ލޯބި އޮތުމަކީ ފިޠުރީ ކަމެއް. މައިންބަފައިންގެ ހިތުގަ ދަރިންނަށް ލޯބި އޮތުމަކީ ފިޠުރީ ކަމެއް. އެހެންވީމާ، އިތުރަށް އެއްވެސް ފަރާތަކާ ލޯތްބެއް ނޫފައްދާ، ރަޙްމަތްތެރިކަމާ ގާތްކަމުގެ ސަބަބުން ކަމުގަ ވިޔަސް، ނުވަތަ ކައިވެނި ގުޅުމުން ކަމުގަ ވިޔަސް ނޫފައްދާ ފަރާތެއްގެ ވެސް ފިޠުރީ ގޮތުން މި ލޯބި ދެމިއޮންނާނެ. މީ ހަމައެކަނި އިންސާނުންނަށް އެކަނި ޚާއްޞަ ލޯތްބެއް ނޫން. މި ލޯބީގަ އެންމެހާ ޖަނަވާރުތައް ވެސް ދިރޭ އެންމެހާ ތަކެއްޗެއް ޝާމިލުވެ، ކޮންމެ މަޔަކު އެ މާ މީހާގެ ނުވަތަ އެ މާ އެތީގެ ދަރިޔަށް ލޯބިކުރާން، ހަމަ އެފަދައިން އެ ދަރި އެ މާ މީހާޔަށް ނުވަތަ މާ އެއްޗަށް ލޯބިކުރާން. އެއީ އިންސާނުންނާ އަދި ޖަނަވާރުންގެ ތެރޭގަވެސް އަދި އެންމެހާ ދިރޭ ތަކެތީގެ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ފިޠްރީ ސުންނަތެއް. އެހެންވެގެން އެ ދެ ފަރާތް ޚާއްޞަކޮށް ގެންނެވުމަށްފަހުގަ، ޢާއްމު ޤާޢިދާގެ ދަށުން އެހެން ހުރިހާ ފަރާތެއްވެސް ނަފީ ކުރުމަށްޓަކާ އެ ޙަދީޘް ކުރައްވަނީ، والناس أجمعين. އަދި އެންމެހާ މީސްތަކުން. އެހެންވީމަ، އޭގެ ތެރޭގަ އިސްތިސްނާ ވާ އެއްވެސް ފަރާތެއް ނުވާ ގޮތުގަ އެ ބަޔާން ކުރައްވަނީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅުގަ އެކަލޭގެފާނު ފައްޓަވާފަ މިވަނީ، والذي نفسي بيده. ހުވާ ކުރެއްވުމުގެ ޞީޣާއެއް. އިންސާނަކަށް ނުވަތަ އަޅަކަށް ހުވާ ކުރެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ. އެހެން އެއްވެސް ފަރާތެއް، އެހެން އެއްވެސް އެއްޗެއް ގަންދީ ހުވާ ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ މަޚްލޫޤުން ގަންދެއްވާ ނުވަތަ އެ އިލާހު ޚަލްޤު ކުރައްވާފައިވާ ޒަމާންތަކާ ތަކެތި ގަންދެއްވާ ހުވާ ވަޙީ ކުރެވުމަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް ވާ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ފެންނާނެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ތަކެއްޗާ ތަންތަނާ ވަގުތު ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަވާތީ. والضحى والليل إذا سجى، މިފަދައިން ބައިވަރު އެންގެވުންތައް އަންގަވާފަވޭ ތަކެތި ތަންތަން ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަ. އެހެންނަމަވެސް، އިންސާނަކަށް، މުއުމިނަކަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅު ނޫން ފަރާތެއް ގަންދެއްވުން ނުވަތަ ގަންދިނުން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވެރިރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ އެ ޙަދީޘް ކުރައްވަނީ، فوالذي نفسي بيده، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގެ ދަށުގަ ތިމަންކަލޭގެފާނުގެ ނަފްސުފުޅު، އެބަހީ ފުރާނަ ވާ އިލާހު ގަންދެއްވާ ހުވާ ކުރައްވާ ވިދާޅުވަމެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގަ ތިމަންކަލޭގެފާނުގެ ނަފްސުފުޅު ނުވަތަ ފުރާނަފުޅު ވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވާ ޢިބާރާތުން އަޅުގަނޑުމެން ޢަޤީދާގެ މައްސަލަޔަކަށް ކުޑަކޮށް އިޝާރާތްކޮށްލަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަ ވަނީ، ليس كمثله شيء. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްފަދަވެގެންވާ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. މީ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ސާބިތު ކުރެއްވުމުގަ ގެންގުޅުއްވާ ޚާއްޞަ ޤާޢިދާ. ليس كمثله شيء، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްފަދަވެގެންވާ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. އެހެން ފުރަތަމަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ބިނާ ކުރަން ޖެހޭނީ މިގޮތަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ޚާލިޤް، ޚާލިޤާ އެއްގޮތްވެގެންވާ އެއްވެސް ފަރާތެއް ނުވާނެ. އެހެންވެ ވަޙީ ކުރައްވަނީ، ولم يكن له كفوا أحد. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުފޫ ހަމަވާ އެއްވެސް ފަރާތެއް ނުވޭ. ކުރީ އާޔަތުގަ، ޝޫރާ ސޫރަތުގެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ليس كمثله شيء وهو السميع البصير. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްފަދަވެގެންވާ އެއްވެސް ފަރާތެއް ނުވޭ. އެ އިލާހީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، އަދި މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ އިލާހެއް. އެހެންވީމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅަށް އައްސަވާ ވޮޑިގެންވުމާ، ބައްލަވާ ވޮޑިގެންނެވުން ސާބިތު ކުރެއްވުމުގެ ކުރީގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އެ އިލާހާ އެއްފަދަވެގެންވާ އެހެން ފަރާތެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެންދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަވާ ވޮޑިގެންވާ އިރުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރޭގަ ވެސް އަޑުއަހާ މަޚްލޫޤުން ވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ އިރުގަ ވެސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރޭގަ ބަލާ ނުވަތަ ދެކުމުގެ ބާރު ނުވަތަ ދުށުމުގެ ބާރު ލިބިގެންވާ މަޚްލޫޤުން ވޭ. އެހެންނަމަވެސް، މި އެހުމާ އައްސަވާ ވޮޑިގެންނެވުމާ އެއީ ތަފާތު ދެކަމެއް. މި ދުށުމާ ބައްލަވާ ވޮޑިގެންނެވުމާ އެއީ ތަފާތު ދެކަމެއް. މީގެ މަޤްޞަދަކީ ނުވަތަ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާ ވޮޑިގެންނެވުމުގަ އެއްވެސް އުނިކަމެއް ނެތް. ފޮރުވި ވަންހަނާވެގެންވާ އެއްވެސް އެއްޗެއް ކަމެއް ނުވޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އައްސަވާ ވޮޑިގެންނެވުމުގަ ވަންހަނާވެގެންވާ އެއްވެސް އަޑެއް ނުވޭ. އަދި ފޮރުވިގެންވާ ނުވަތަ އޮޅުން އަރާނެ އަޑެއްވެސް ނުވޭ. އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާއީ ކިތަންމެ ކުޑަކުޑަ، ކިތަންމެ މަޑު އަދި ކިތަންމެ ގަދަ އަޑެއް ކަމުގަ ވިޔަސް އޭގެ ފުރިހަމަ އައްސަވާވޮޑިގަތުމުން އައްސަވާވޮޑިގެންވާ ފަރާތް. އެކަމް މަޚްލޫޤުންގެ އެހުމާ ބެލުމުގަ ނުވަތަ ފެނުމާ އިވުމުގަ މިހުންނަނީ މިންވަރެއް ކަނޑައެޅިފަ. އެ ސިފަ އެބައިމީހުންނަށް ލިބިފަ ވިޔަސް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ސިފަފުޅުތަކާ އެއްގޮތްވާނެ ނުވަތަ އެއްހަމަވާނެ ނުވަތަ އަޅާކިޔޭނެ އެއްވެސް ސިފަތަކެއް ނޫން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަވާވޮޑިގެންވޭ ބުނެވުނީމަ، އަޅުގަނޑުމެންގެ މީހަކު އަޑުއެހުމާ އެއްގޮތްވާނެ ކަމުގެ ވިސްނުމެއް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ގެނެސްގެން ނުވާނެ. އަދި ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ ބުނީމަ، އަޅުގަނޑުމެންގެ މީހެއްގެ ދުށުމާ އެއްގޮތްވާ ކަމަށް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ގެނެސްގެން ނުވާނެ. އެއީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ އަދި ޤުރުއާނުގެ މި ވިސްނުމާ ނުވަތަ މި ބަޔާންކޮށްދެވުމާ މުޅިން ތަފާތުކަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މީހެއްގެ ބެލުމުގަ މިހުންނަނީ ވަރަށް ބަލިކަށި ކަމެއް. ބައެއްފަހަރު އަސްލު ފެނުނު ކަމުގަ ވިޔަސް، އެ ފެނުނު ފެނުމުގަ ޝައްކާ ވަހުމާ އޮޅުން ހިމެނޭ. އަދި ވަކި މިންވަރެއް ނޫނީ އަޅުގަނޑުމެންނަކަށް ނުބެލޭ ނުވަތަ ނުފެނޭ. ހަމަ އެގޮތަށް އަޑުއެހުމުގަ ވެސް އަޅުގަނޑުމެންނަށް އަޑު އިވުނަސް އެ އިވުނީ ކީކޭ ކަމެއް ނޭނގޭ. ކިތަންމެ އަޑަކާ ހިސާބަށްވުރެ ބާރުވެގެންނާ ހިސާބަށްވުރެ މަޑުވެގެން އަޅުގަނޑުމެންނަށް އަޑުތައް ނީވުމަކީ އަޅުގަނޑުމެންގެ އެހުމުގަ ހުރި އުނިކަން. އެހެންވެ ލޮބެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަތްޕުޅު ލިބިވޮޑިގެންވާ ކަމަށް ސާބިތު ކުރުމަކީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ. އެއީ ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން އޮތްގޮތް. އެހެން ނަމަވެސް، އެންމެ ފުރަތަމަ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ އަހުލުވެރިޔާ ދަންނަން ވާނެ، ليس كمثله شيء، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ އެހެން ފަރާތަކާ އެއްގޮތް ނުވާނެކަން. ولم يكن له كفوا أحد، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުފޫ ހަމަވާ އެއްވެސް ފަރާތެއް ނުވާނެ. އެހެންވީމަ، ތަޝްބީހު ކުރުން ނުވަތަ އެއްގޮތް ކުރުން އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ވެރިވެގެން ނުވާނެ. މި ޤާޢިދާ، މި ޤަވާޢިދު އަޅުގަނޑުމެންގެ ހިތުގަ ފުރަތަމަ އަށަގަންނުވަން ޖެހޭނެ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فوالذي نفسي بيده، ތިމަން ކަލޭގެފާނު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގެ ދަށުގަވާ އިލާހު ގަންދެއްވާ ވިދާޅުވި. އަޅުގަނޑުމެންނަށް އެއީ ކިހިނެއް ކޮންފަދައަކުންވާ އަތްޕުޅެއްކަމެއް އެނގެންނެއް ނުވާނެ، އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފައެއް ނުވޭ. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަތްޕުޅު ސާބިތު ކުރައްވާފަވޭ. އިބިލީހަށް ނުވަތަ ޝައިޠާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރު އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް އިންކާރު ކުރި ކުރުމަށް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންކާރު ކުރައްވާ ޞާދު ސޫރަތުގަ ވެސް ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގަ ވަނީ، خلقت بيدي، ތިމަން އިލާހުގެ ދެ އަތްޕުޅުން ޚަލްޤު ކުރެއްވި މަޚްލޫޤަށް ސަޖިދަ ކުރުމަށް ތިބާ އިންކާރުކޮށް ބޮޑާވެގަތީ ކީއްވެގެންހޭ؟ އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުން ޚަލްޤު ކުރެއްވިއޭ ހަތަރު މަޚްލޫޤެއް. އޭގެ ތެރެއިން އެއް މަޚްލޫޤަކީ އަޅުގަނޑުމެންގެ ބައްޕާފުޅު އާދަމް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ސޫރަ ކުރައްވާފަ ވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުން. އެހެންވެ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ މާތް އިންސާނާޔަށް ދެއްވެވި ޝަރަފާ އެކުގަ އެ ޝަރަފްވެރި މަޚްލޫޤަށް ސަޖިދައެއް ތިރުމަށް މަލާއިކަތް ބޭކަލުންނަށް އެންގެވި އެންގެވުމަށް އިންކާރު ކުރުމުން އެ އިބިލީސް އަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިބާ ކީއްވެގެން ހެއްޔޭ ބޮޑާވެގަތީ ނުވަތަ މަތިވެރިވެގަތީ؟ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއަތްޕުޅުން ޚަލްޤު ކުރައްވާފައިވާ އެ މަޚްލޫޤަށް ސަޖިދަ ކުރުމަށް. އެހެންވީމަ އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިފަދަ ސިފަފުޅުތައް ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ސުންނަތުގަ އައިސްފައިވާ އިރުގަ އެ ސިފަފުޅުތައް ސާބިތުކުރުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ޤާޢިދާއަކީ الكيف مجهول. އެއީ ކިހިނެއްކަމެއް ނޭނގެން. والسؤال عنه بدعة. އަދި އެކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރުމަކީ ބިދުޢައެއް. ކިހިނެއްތޯ ސުވާލެއް ނުކުރެވޭ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެވިފައެއް ނުވޭ. والإيمان به واجب. އީމާންވުން ވާޖިބުވެގެންވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ސުންނަތުގަ ސާބިތު ކުރައްވާފައިވާ ކޮންމެ ސިފަފުޅަކަށް އަޅުގަނޑުމެން އީމާންވުން ވާޖިބުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް، ވަރަށް ސާފުކޮށް ލޮބުވެތި އަޚުންނޭ މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އޭނަގެ ހަވާ ނަފްސަށް، އޭނަގެ ޚިޔާލަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ސިފަފުޅެއް ސާބިތު ކުރާ ވަގުތުގަ އަޅުތަކުންނާ އެއްގޮތްވާނެ ކަމުގެ ޚިޔާލު އައުމަކީ އެއީ އޭނަގެ ޢަޤީދާގަ ނުވަތަ ވިސްނުމުގަ ހުރި އުނިކަމެއް. ފުރަތަމަ އަޅުގަނޑުމެން ޢަޤީދާ ބިނާކުރަން ޖެހޭނީ ކުރިން ދެންނެވުނު ޤާޢިދާގެ މައްޗަށް، އެއީ ليس كمثله شيء وهو السميع البصير. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެހެން އެއްވެސް ފަރާތަކާ އެއްގޮތްވެގެން ނުވާ، އަދި މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ އިލާހު. لا يؤمن أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވެގެން ނުވޭ. ލޮބުވެތި އަޚުންނޭ، ބޮޑު މައްސަލައެއް މައްސަލަޔަކީ އީމާންކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަ ނަފީ ކުރައްވާ. لا يؤمن أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވެގެން ނުވޭ. حتى أكون أحب إليه من والده وولده والناس أجمعين. އެހެންވީމާ، އެއްވެސް ފަރާތެއް ދެކެވާ ލޯތްބަށްވުރެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެވާ ލޯބި އަޅުގަނޑުމެންގެ ނެތިއްޖެ ކަމަށްވާން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާންކަން ނަފީ ކުރަނީ. މި އުސްލޫބް ބޭނުންކޮށްގެން، މުޢުތަޒިލާންނާ ޚަވާރިޖުން ބޮޑު ފާފައިގެ ވެރިޔާ ދީނުން ބޭރުކުރޭ. އެހެންނަމަވެސް މީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއެއް ނޫން. މި ނައްޞުތަކުގެ މުރާދަކީ އަޞްލު އީމާންކަން ނަފީ ކުރުމެއް ނޫން. އީމާންކަމުގެ ފުރިހަމަކަން އުނިވާކަން ބަޔާންކުރުން. ޢިލްމުވެރިން ވަނީ ޤާޢިދާއެއް ކަނޑައަޅުއްވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ، އީމާންކަން އެކަމެއް ކުރާ މީހާ ކިބައިން ނަފީ ކުރައްވާ ކަމަށް ވާނަމަ، އެއީ ބޮޑު ފާފައެއް. އޭނާ އެ ކުރާ ކަމަކީ އެއީ ބޮޑު ފާފައެއް، އެއީ ދީނުން ބޭރުވާ ކަމެއް ނޫން. އޭގެ މިސާލަކީ، لا يزني الزاني حين يزني وهو مؤمن. ޒިނޭ ކުރާ މީހާ ޒިނޭ ނުކުރޭ އޭނާ މުއުމިނެއްކަމުގަ ވާ ޙާލު. އެބަހުގެ މުރާދަކީ އޭނަ ކިބައިން އީމާންކަމުގެ ފުރިހަމަކަން އުނިވެގެން ދާނެ. އެހެންނަމަވެސް އޭނައަކީ ކާފިރެކޭ ނޫން. އީމާންކަމުން ބޭރުވެގެންވާ މީހެކޭ ނޫން. ހަމަ އެގޮތަށް ކަމެއް ނުކުރާ މީހާ ކިބައިން އީމާންކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަފީ ކުރައްވާފައިވާ ކަމަށް ވާނަމަ، އޭގެ މާނައަކީ އެކަމެއް ކުރުން އެއީ ވާޖިބެކޭ. އަދި ނުކޮށް ދޫކޮށްލުން އެއީ ބޮޑު ފާފައެކޭ. އޭގެ މިސާލަކީ މި، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. ހުރިހާ ތަކެއްޗަކާ އެންމެންނަށްވުރެ ބޮޑަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ ވާޖިބެއް. އެހެން އެއްވެސް ފަރާތެއް ހުރެގެން ނުވާނެ އިންސާނުންގެ ތެރެއިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވުރެ އަޅުގަނޑުމެން ބޮޑަށް ލޯބިވާ. އެގޮތަށް އަޅުގަނޑުމެންގެ ލޯބި ނެތްކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ކުރެވެނީ ބޮޑު ފާފައެއް. އެހެންނަމަވެސް، އީމާންކަން އަސްލުން ފިލާގެން ނުދާނެ. އީމާންކަން އަސްލުން ފިލާގެން ނުދާނެ. އެހެންވީމާ، ކާފަރެއްކަމުގަ އެމީހާ ނުވާނެ. އެއީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއަކީ. އެހެން އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. ޙަދީޘް ބަސްފުޅެއްގަ ކަމެއް ކުރާ މީހާ ކިބައިން އީމާންކަން ނަފީ ކުރައްވާފަ، ނުވަތަ އިސްލާމްކަން ނަފީ ކުރައްވާފަވުމުން ދަލީލު ކޮށްދެނީ އެކަމަކީ އެއީ ބޮޑު ފާފައެއްކަން. އެހެންނަމަވެސް، އޭނަ ކިބައިން އަސްލު އީމާންކަން، އަސްލު އިސްލާމްކަން ގެއްލިގެން ނުދާނެކަން. އެހެންނަމަވެސް، ފުރިހަމަކަން އޭނަ ކިބައިން އުނިވެގެން ދާނެކަން، އީމާންކަމުގެ ނުވަތަ އިސްލާމްކަމުގެ. އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާއަކީ، މީގެ ދަށުން ބޮޑު ފާފައެއް ކުރާ މީހާއަކީ ވެސް، އޭނާ އެ ކުށަށް ތައުބާނުވެ މަރުވެގެން ހިނގައްޖެ ކަމަށްވާނަމަ، فهو في تحت مشيئة الله، އޭނަ ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއާގެ ދަށުގަ. އީމާންކަމުގެ އަސްލުން އޭނަ ބޭރު ނުވާތީ، އީމާންކަމުގެ އަސްލު އޭނަގެ ދެމި އޮތީމަ، މާނަ ކުފުރު އޭނަ ނުވާ ކަމަށް ވަންޏާ، އޭނަ ކިބައިން ކިތަންމެ ބޮޑެތި ފާފަތަކެއް ހިނގާފަ، އަދި އެ ފާފަތަކަށް ތައުބާނުވެ އޭނަ މަރުވެގެން ހިނގައްޖެ ކަމަށް ވާނަމަ، އޭނާ ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއާގަ. އެއްގޮތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ އޭނާ ކޮށްފާވާ ފާފަތައް ކަމުގަ ވާތީވެ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާޔަށް ޢަފޫ ކުރައްވާ ސުވަރުގެ ވެއްދެވުން، ނުވަތަ އެ އަޅާ ކޮށްފާވާ ފާފާގެ ޢަޛާބު ނަރަކާގަ ހަމަކުރައްވާ، ނަރަކާގަ އަބަދު ދެމިއޮތުމެއް ނެތި، ނަރަކައިން ނެރުއްވާ ސުވަރުގެޔަށް ވެއްދެވުން. އެމަ އަބަދަށް ނަރަކާގަ އީމާންކަމުގެ އަހުލުވެރިޔަކު އޭނާ ކުރާ ފާފައެއްގެ ސަބަބަކުން ދެމިއެއް ނޯންނާނެ. އީމާންކަން، އަސްލު އީމާންކަން އެމީހެއް ކިބާގަ ހުރި މީހަކު ނަރަކާގަ އަބަދަކަށް ދެމިއެއް ނޯންނާނެ. މީގެ މާނަޔަކީ، ކޮންމެވެސް ދުވަހަކުން އަސްލު އީމާންކަން އެމީހެއް ކިބާގަ ހުރި މީހެއްކަމަށްވާ ނަމަ، އޭނާ ސުވަރުގެ ވައްދަވާނެ. ލޮބުވެތި އަޚުންނޭ، މިތަނުގަ އަޅުގަނޑުމެން ޢިލްމުވެރިން ކަނޑައަޅުއްވާފައިވާ މި ޤާޢިދާއަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެމީހެއްގެ ޢަމަލެއްގެ ސަބަބުން އީމާންކަން ގެއްލިގެން ދާ ކަމަށް ބަޔާން ކުރައްވާފައިވާ ކަމަށްވާނަމަ، އެ ޢަމަލަކީ އެއީ ބޮޑު ފާފައެއް ކަން އަޅުގަނޑު ދެންނެވި ފަދައިން، ޒިނޭއާ ބެހޭ ގޮތުން، އަދި ރާ ބުއިމާ ބެހޭ ގޮތުން ވެސް މި ޢިބާރާތް އައިސްފަވޭ. އަދި އެނޫން ވެސް ބައެއް ކަންކަން އެބަހުރި. އޭނަގެ އަވަށްޓެރިޔާ އޭނަގެ އުނދަގުލުން ސަލާމަތްވެގެން ނުވާ މީހާ، މާނައަކީ އަވަށްޓެރިޔާ އުނދަގޫ ކުރާ މީހާ، ބޮޑު ފާފަވެރި، ހަމައެގޮތަށް މުސްލިމުންގެ މައްޗަށް ހަތިޔާރު އުފުލާ މީހާ، އޭނައަކީ ވެސް ބޮޑު ފާފަވެރި. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ليس منا من حمل علينا السلاح. ތިމަންމެން މުސްލިމުންގެ މައްޗަށް ހަތިޔާރު އުފުލާފި މީހަކީ އެއީ ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އެބަހުގެ މުރާދަކީ ހަތިޔާރު މުސްލިމުންގެ މައްޗަށް އުފުލުމަކީ ބޮޑު ފާފައެކޭ، އެހެންނަމަސް އޭނަގެ އީމާންކަން ގެއްލިގެންނެއް ނުދާނެ. ހަމައެގޮތަށް من غشنا فليس منا، ތިމަންމެން މުސްލިމުންނަށް އޮޅުވާލާ މީހާ، މަކަރު ހަދާ މީހާ، އޭނަ ވަނީ ތިމަންމެންގެ ތެރެއިންނެއް ނޫނޭ. އެބަހުގެ މުރާދަކީ އޭނާ މުސްލިމުންނަށް އޮޅުވާލުމަކީ، މަކަރު ހެދުމަކީ އެއީ ބޮޑު ފާފައެއް. އެހެންނަމަވެސް އޭނާ އީމާންކަމުން ބޭރުވެގެންނެއް ނުދާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ވެސް ހުންނަން ޖެހޭ ކަމެއް. ލޮބުވެތި އަޚުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން، އެބޭކަލުން ވަނީ އެ ލޯބި ޢަމަލީ ގޮތުން ދައްކަވާފަ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ވެސް، އަދި އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަ ވެސް، އެކަލޭގެފާނު ވަނީ އެބޭކަލުން އެ ލޯބީގެ މައްޗަށް ތަރުބިޔަތު ކުރައްވާފަ. ނިކަން ބައްލަވާ ބައެއް ބޭކަލުންގެ ޙާލުކޮޅު. ޘައުބާން ރަޟިޔަﷲ ޢަންހާ ބެހޭ ގޮތުން އައިސްފަވޭ، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅަށް ވަޑައިގެން އެކަލޭގެފާނުގެ އަރިހުގަ ދަންނަވަނީ، ﷲ ގެ ނަބިއްޔާ، ތިމަން ކަލޭގެފާނު ދެކެ ލޯބިވަމޭ، އަމިއްލަ ނަފްސަށްވުރެ ބޮޑަށްވެސް، ދަރީންނާ އަނބިންނާ މުދަލަށްވުރެވެސް، ކަލޭގެފާނު ދުށުމަށް އަބަދު އުއްމީދު ކުރެވޭ. އެހެންވީމަ ކަލޭގެފާނު ދެކިލާ ހިތުން ގޭގަ ނޯވެގެން އާދެވޭ. ބައެއް ފަހަރު ތިމަންގެ ފުރާނަ ހަށިގަނޑުން ވަކިވެދާނެހެން ހީވޭ ކަލޭގެފާނު ދުށުމަށް ކުރެވޭ އުއްމީދުގަ. ދެން ކަލޭގެފާނު ދެކިލުމަށްޓަކާ އަވަހަށް ކަލޭގެފާނުގެ މިސްކިތްކޮޅަށް އަންނަނީ. އެކަމަކު ހިތާމަޔަކީ، މާދަމާ ކަލޭގެފާނު އަވަހާރަވެވަޑައިގެން ތިމަން މަރުވެގެން ދިޔުމަށްފަހު، ކަލޭގެފާނު ވާނީ ސުވަރުގޭގަ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ މަޤާމުގައި. އެކަމަކު ތިމަން ސުވަރުގެ ވަދެވުނަސް ވާނީ އާދައިގެ މީހުންގެ މަޤާމުގައި. އެ ސުވަރުގޭގަ ކަލޭގެފާނު ނުފެނިދާނެތީ، ކަލޭގެފާނާ ބައްދަލު ނުވެވިދާނެތީއޭ ހިތާމަޔަކީ. ބައްލަވާ، ލޮބެތި އަޚުންނޭ، އެބޭކަލުންގެ ފިކުރަކީ ކޮބާތޯ؟ އެބޭކަލުންގެ މުޅި ޚިޔާލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން. އެ ލޯބީގަ ދުނިޔޭގަ އުޅުމާ އާޚިރަތުގަ ވެސް އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކުގަ ވާން. އެހެންވެގެން އުއްމު ޢަމާރާ އެކަމަނާއަކީ އުޙުދުގެ ދުވަހުގަ މުސްލިމުންނަށް އެހީތެރިވާން ނިކުމެވަޑައިގެންނެވި ބޭކަނބަލެއް. އެހެންނަމަވެސް މައިދާން ހައިޖާނުވެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރާނަފުޅަށް ނުރައްކާވާ ހިސާބަށް ކަންތައް ދިޔައިމާ، އެކަލޭގެފާނު ސަލާމަތްކުރުމަށްޓަކާ އެކަމަނާގެ އަތްޕުޅުގަ އޮތް ކަންވާރު އެއްލާލެވުމަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަށައިގެން އެކަމަނާ އެނބުރިވަޑައިގަންނަވަމުން ދިޔަ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާއަށް ޙަދީޘް ކުރައްވަނީ، އޭ ކަމަނާއޭ، ތިމަން ކަލޭގެފާނު ކުރިމައްޗަށް ބަލާލާއިރުސް ފެންނަނީ ކަމަނާއޭ، ކަނާތަށް ބަލާލާއިރުގަސް ފެންނަނީ ކަމަނާއޭ، ވާތްފަރާތަށް ބަލާލާއިރުގަސް ފެންނަނީ ކަމަނާއޭ. تمني يا أم عمارة. އުއްމު ޢަމާރާއޭ، ބޭނުންވާ ކަމެއްގެ ވާހަކަ ވިދާޅުވާށޭ. ކީކޭތޯ އެކަމަނާ ދަންނަވަނީ؟ مرافقتك في الجنة. ކަލޭގެފާނު އަރިހުގަ ސުވަރުގޭގަ ވާށޭ. މިއަދު ދުނިޔޭގަ ކަލޭގެފާނާ އެކުގަ ވެވުނު ފަދައިން، މާދަމާ ޤިޔާމަތްދުވަހު ސުވަރުގޭގަވެސް ކަލޭގެފާނާ އެކުގަ ވާށޭ. އެއީ ޞަޙާބީ ބޭކަލުންގެ އުއްމީދަކީ. ރަބީޢާ ބުން ކަޢުބު އަލް އަސްލަމީ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން ތަކުރާރު ކުރަން. ޒުވާން ތުއްޕުޅު ބޭކަލެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚިދުމަތް ކުރެއްވުމުގަ އުޅުއްވި. މިދައްކަނީ 14، 15 އަހަރުގެ ތުއްޕުޅު ޒުވާން ބޭކަލެއްގެ ވާހަކަ. އެކަލޭގެފާނަށް ދަންވަރުގެ ވަގުތުގަ، ރޭގަނޑު ވަގުތުގަ އެކަލޭގެފާނުގެ ޙާޖަތްތަކަށް ފެންފޮދު ފޯރުކޮށްދީ އުޅުއްވި. އެއްރެއެއްގަ އެ ފެންފޮދު ފޯރުކޮށްދެވުމަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، سلني يا ربيعة. އޭ ރަބީޢާ، ބޭނުންވާ ކަމެއްގެ ވާހަކަ ވިދާޅުވާށޭ. ނޫނީ ދަންނަވާށޭ. ބައްލަވާ، ޒުވާން، 14، 15 އަހަރުގެ ޒުވާން ތުއްޕުޅު ބޭކަލެއް. ކީކޭތޯ ދަންނަވަނީ؟ ދުނިޔެވެސް އެބައި، ޙަޔާތެއްވެސް ފަށަން އެބައި. ދަންނަވަނީ، مرافقتك في الجنة. ކަލޭގެފާނު އަރިހުގަ ސުވަރުގޭގަ ވާށޭ. ބައްލަވާ އިނގޭތޯ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ، أو غير ذلك، އެނޫން ކަމެއް ބޭނުން ނުވަނީ ހެއްޔޭ؟ ދަންނަވަނީ، هو ذاك، އާދޭހޭ، އެއީއޭ ތިމަން ބޭނުންވާ ކަމަކީ. މީ އެބޭކަލުންގެ ޙާލުކޮޅަކީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމާ އެކުގަ، މަދީނާގެ ތެރޭގަ އެބޭކަލުންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަނދާންތައް ހުރުމުގެ ސަބަބުން ކިތައް ޞަޙާބީ ބޭކަލުންތޯ މަދީނާ ދޫކުރައްވާ ނިކުމެވަޑައިގެންނެވި. މަދީނާގަ އުޅުމުގެ މާތްކަން ވެސް އެބޭކަލުން އެނގިވަޑައިގަންނަވާ. އެހެންނަމަވެސް، މަދީނާގެ ކޮންމެ ތަނަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަނދާނެއް އެބޭކަލުން ހުރި ތަނެއް. އެހެންވީމާ، އޭގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ކެތްނުކުރެވުނު މަދީނާގަ މަޑުކުރައްވަން. އެހެންވެގެން ބައެއް ބޭކަލުން މަދީނާ ދޫކުރައްވާ، ޝާމް ކަރަ ފަދަ، ޢިރާޤް ފަދަ ތަންތަނަށް ދަތުރު ކުރެއްވި. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯބީގަ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ، ޞަޙާބީ ބޭކަލުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވެވަޑައިގެންނެވި ތަބާވެވަޑައިގެންނެވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަމެއްވިއްޔާ، އެކަމެއް ހޯދައި ކުރައްވަން. ތިބޭފުޅުން މަޝްހޫރުކޮށް އަޑުއައްސަވާނެ. އިބްނު ޢުމަރު، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޒަމާނެއްގެ ކޮޅުން ވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރެއްގެ މަތީގަ ވެސް ކުޑަކަމު ޤަޟާ ޙާޖަތަށް އިށީނދެވަޑައިގެންނެވި ތަނެއްގަ ވެއްޖެއްޔާ، ޙާޖަތެއް ނެތިވެސް އެކަލޭގެފާނު އެތާނގަ އިށީނދެވަޑައިގެންނެވީތީ، ޤަޟާ ޙާޖަތަށް އިށީނދެވަޑައިގެންނެވީތީ، އެތަނުގަ ޤަޟާ ޙާޖަތް ކުރެއްވޭތޯ އިށީނދެވަޑައިގަންނަވާފަ އެބަހުރި. މީ އެކަލޭގެފާނަށް އެބޭކަލުން ކުރެއްވި ލޯބި. ޢަބްދުﷲ ބުން ޢުމަރާ ބެހޭ ގޮތުން އައިސްފަވޭ، އެކަލޭގެފާނުގެ ސަވާރީގަ މަދީނާގެ އެކި ތަންތާނގަ މަގުތަކުގަ ބުރުޖައްސަވާ. ދެންނެވި ޢަބްދުﷲ ކޮންކަމެއްތޯއޭ؟ ވިދާޅުވަނީ، ތިމަންގެ މި ސަވާރީގެ މޮއްގަނޑު، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސަވާރީގެ މޮއްގަނޑު ބީހުނު ތަނުގަ ފަހަރަކުވެސް ބީހިދާނެ ކަމުގެ އުއްމީދުގެ. އެއީ އެބޭކަލުންގެ ޙާލުކޮޅަކީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލޯބިކުރުމާ އިޤްތިދާވުމުގަ އަޅުގަނޑުމެންނަށް މިފަދަ މިސާލުތައް ފުރިފަވަނީ. އެހެން ލޯބިވެތި އަޚުންނޭ، މީ ޙަޤީޤީ ލޯތްބެއް. މީ ޙަޤީޤީ ހިތާ ހިތުގެ ލޯތްބަކީ. މި ލޯބި އަޅުގަނޑުމެންގެ ހިތުގަ ދަމަހައްޓަން ޖެހޭ، އަށަގަންނުވަން ޖެހޭ. މި ލޯބިން އަޅުގަނޑުމެންނަށް މަންފާ ކުރާނީ. އޭރުން މާދަމާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަފާޢަތް އަޅުގަނޑުމެންނަށް ޙައްޤުވެގެން ދާނީ. އެހެން ނޫން ކަމަށް ވާނަމަ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ލޯބީގެ ދަޢުވާގަ އަޅުގަނޑުމެން ހިތުހުރިހާ ކަމެއް ކޮށްގެންނެއް އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނުވެވޭނެ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ޙަޤީޤީ ލޯބިވުމަކީ އެކަލޭގެފާނަށް ތަބާވުން. އެހެންވެ އަޅުގަނޑު ކުރިން ދެންނެވި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ ޞަރީޙަކޮށް އެކަން ބަޔާން ކުރައްވާފަ. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم. ބައްލަވާ މި މިސާލަށް. އަޅުގަނޑުމެން މިއަދު ހަނދާން ކުރުން ވަރަށް މުހިއްމު ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރަމުން ވަކި ވަގުތުތަކެއް، ވަކި ދުވަސްތަކެއް، ވަކި އިރުތަކެއް އަޅުގަނޑުމެން ފާހަގަކޮށް އުޅޭ. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ކަމެއްތޯ، ކުރެއްވި ކަމެއްތޯ، ނުވަތަ އެކަލޭގެފާނު ދެކެ އެންމެ ލޯބިވި އެކަލޭގެފާނުގެ ޞަޙާބީން ކުރެއްވި ކަމެއްތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. ނޫން ކަމަށް ވާނަމަ، ކިތަންމެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ކުރިޔަސް، ކިތަންމެ ލޯތްބެއް އަޅުގަނޑުމެންގެ ހިތުގަ އޮވެގެން ކުރިކަމުގަ ވެސް އެކަމަކީ އެއީ ޤަބޫލު ވެވެނިވި ޢަމަލެއް ނޫން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ ނިކަން ބައްލަވާ މި ޙާދިސާ، ޞަޙާބީ ބޭކަލެއްގެ ޙާދިސާ. ލޯތްބާ އެއްކޮށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އެބޭކަލަކު ކުރެއްވި ކަމެއް. ޢީދު ދުވަހު، ޢީދު ނަމާދުގެ ކުޑައިރުކޮޅެއް ކުރިން އެކަލޭގެފާނު އެބޭކަލެއްގެ ޤުރުބާނީ ނުވަތަ އުޟުޙިޔާ ކަތިލައްވަނީ. ކަތިލެއްވުމަށްފަހުގަ ޢީދު ނަމާދަށް ވަޑައިގެންނެވި. ބޭނުމަކީ ކޮބައިތޯ؟ ލޯބިން، ކުރާހިތުން، އިޚްލާޞްތެރިކަމާއެކު އަވަސް ކުރުމަށްޓަކާ. އުޟުޙިޔާ ކަތިލުމުގަ އަވަސް ކުރުމަށްޓަކާ. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ޞަޙާބީ ބޭކަލުން ޢީދު ނަމާދުން ނިމިވަޑައިގަންނަވާއިރުގަ އެބޭކަލެއްގެ ޤުރުބާނީ ކަތިލެވި ތައްޔާރު ކުރެވިފަ އޮތުމުގެ ބޭނުމުގަ. އެކަމު ކީކޭތޯ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ؟ شاتك شاة لحم. ތިބާގެ ޤުރުބާނީއަކީ ހަމައެކަނި މަސްކާލުމަށް ކަތިލެވުނު އެއްޗެކޭ. އޭގެ ކުޑައިރުކޮޅެއް ފަހުން ކަތިލީމާ މިވަނީ އުޟުޙިޔާއަކަށް. ދަރުމައިން ފުރިގެންވާ އަޅުކަމަކަށް. އޭގެ ކުޑައިރުކޮޅެއް ކުރިން އިޚްލާޞްތެރިކަމާއެކު، ތެދުވެރި ނިޔަތާއެކު ކަތިލުމުން ވެސް އޭތި ވެގެންދަނީ ހަމައެކަނި މަސްކާލެވޭ އެއްޗެއް ގޮތުގަ. އުޟުޙިޔާއަކަށް ނުވެ. މާނައަކީ ޢީދު ނަމާދު ކުރިން ކަތިލެވުނީމާ އެވަނީ މަސްކެއުމަށްޓަކާ ކަތިލެވުނު ބަކަރިއަކަށް. ޢީދު ނަމާދަށް ފަހުގަ ކަތިލީމާ އެ ބަދަލުވަނީ އުޟުޙިޔާއަށް. ބައްލަވާ، ޞަޙާބީ ބޭކަލުން އިޚްލާޞްތެރިކަމާއެކު، އިސްލާމް ދީނުގެ ކުރީކޮޅުގަ، އާކޮޅުގަ އެ ޢަމަލު ކުރެއްވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނުގެ ހަދުޔަށް އެ، އެކަލޭގެފާނުގެ ސުންނަތަށް އެ ތަބާ ނުވެވޭތީވެ، އެ ޙަދީޘް ކުރައްވަނީ، ތީ މަސްކާލުމަށްޓަކާ ކަތިލެވުނު ބަކަރިއެކޭ. އުޟުޙިޔާއަކީ ނަމާދުގެ ފަހުން ކަތިލެވޭ އެއްޗެކޭ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެއީ ބާވާލެއްވިފާވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބާވާލެވިފައިވާ ދީނެއްކަން، އިންސާނެއްގެ ހިތުގަ އޮންނަ ލޯތްބަކާ، އޭނަގެ އިޚްލާޞްތެރިކަމަކާ، އޭނަގެ ވިސްނުމަކާ، ފިކުރަކާ ގުޅިގެން އަޅުގަނޑުމެންނަކަށް އުފެއްދޭނެ އެއްޗެއް ކަމެއް ނޫންކަން. އެހެންވީމަ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމުގެ ނަމުގަ އަޅުގަނޑުމެން ހިތަށް އަރާހާ ކަމެއް، ވަރަށް ލޯބި ބޮޑުވެދާނެ ކަމަށް ހީވާހާ ކަމެއް ކުޅެޔަސް އެއީ ޤަބޫލުވެވޭނެ ކަމަކަށް ނުވާން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވާ ކަމުގެ އެންމެ ސާފު ހެއްކަކީ އެމާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފުރިހަމަ ގޮތުގަ އިޤްތިދާވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ އެމާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރި ހިދާޔަތަށް ފުރިހަމަ ގޮތުގަ ތަބާވާ ބައެއްކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމުގެ ނަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތުން ބޭރު ކަންކަން ކޮށް، އެކަލޭގެފާނުގެ ދީނުގަ ބިދުޢަތައް އުފައްދާ ބައެއްކަމުގަ ނުލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.